한 주의 시작인 오늘도 전국에 비나 눈이 내리겠습니다. 찬 공기가 유입되면서 날도 부쩍 쌀쌀해졌는데요. 날씨 클릭에서 자세한 날씨 알아보겠습니다. 김수진 캐스터, 오늘도 전국에 비바람이 예보됐다고요? 네, 그렇습니다. 출근하실 때 우산 잘 챙겨 주셔야겠습니다. 오늘도 전국에 비가 내리면서 궂은 날씨가 이어지겠는데요. 예상 강수량은 5에서 20mm로 적겠습니다. 다만 돌풍과 벼락을 동반하겠고 쌀락 우박이 떨어질 수 있어서 주의하셔야겠습니다. 기온이 낮아지면서 비가 눈으로 바뀌어 내리는 곳도 있겠는데요. 대설특보가 발효 중인 강원 산지에 최대 8cm, 그 밖의 내륙 지역은 1에서 5cm가 되겠습니다. 여기에 바람까지 가세게 불겠습니다. 전국의 순간 초속 15m 이상의 강풍이, 해안가를 중심으로는 초속 20m 이상의 돌풍이 몰아치겠습니다. 항공기나 배편 이용하시는 분들은 사전에 운항 정보를 잘 확인해 주셔야겠습니다. 날씨도 크게 쌀쌀해지고 있습니다. 이 시각 서울의 기온은 2.8도, 대구 4도로 출발하고 있습니다. 한낮에도 서울 10도, 대전 11도, 광주 12도에 그치겠습니다. 찬바람의 체감 추위는 이보다 더 심하니까요. 옷차림 따뜻하게 해주셔야겠습니다. 바다 날씨도 좋지 않습니다. 대부분 해상에 풍랑특보 발효 중인 가운데 바다의 물결은 최고 5m로 매우 거세게 일겠습니다. 이번 눈가비는 내일 새벽이면 대부분 잦아들겠습니다. 또 수요일부터는 추위가 물러가면서 예년 이맘때 봄 날씨를 회복하겠습니다. 지금까지 날씨 전해드렸습니다.